ตตัวปริมาณไปยังโชว์รูมารุกสันนะอ่ะโลจะเรียบตัวบ้านบ้านจะเรียบตัวอ้นสมเจนอ้นบองไส่เอาเนาะอ๋อกวาดอายุแม่ไหนใช่ไหมอายุชายใบก็ตอนนี้เป็นไอเต้จับไม้ก้นใบอ๋อไม่ไม้ก้นใบท่านหมายใจตอนใบใดตอนเป็นยังตาตั้งปีเงินโพยังปังบอกไงยังจะไปเป่าโฮแต่ได้จับเงินคือใจยังจะต้องแต่ยังไหนจมหมายอะไรซับตาเลยน้องกอดไปโจแล้วขนาดประมักแมนอ๋นประมักเขาบอกไงเนี่ยอ๋อให้กบานลุยนะกูจะเบาพักไหมพี่แป้งจังเตะวางจะไม่ได้ไปยังโจเสียไงประกันเชิงเบายังไหนอ๋อเป็นคนพักได้จังเป็นคนพักจังให้จับที่ไหนไอ้พักเตอร์ไอ้งอตะยืนจงมันพักก็ใหญ่เนี่ยง่ายยังมีสตาร์ทนั่งง่ายเรื่อยๆเลยยืมมาให้ยังจำแต่จะยังพักนั่งแรงอันนี้ทำไมมาเลยมองคนนี้จนไออายุมาไหนง่ายพอไงแต่ยังมันยังตรงตรงเอาในตู้ยังพอตัดส่วนไอไหลสนใจยังกองยังแบบมาปุ่งมาอยู่แบบนั่นแต่ให้กองยังจับติดบุ้นอ๋อแต่กองยังจับติดบุ้นให้จังอันไหนก็มีกองนายเนาะยังกองไปไงนั่งกองไปจะไปไหนเลยที่អូបែកគ្នាទៀតហើយនៅជុំគ្នាទាំងអស់ចុះបងប្អូនឯងប្រមាណអ្នកចុះនៅជុំគ្នាហ្នឹងបងប្អូនខ្ញុំទាំងអស់អ្នកឯងបែកគ្នាគ្រួសារអស់ហើយនៅសតិអ្នកហ្នឹងនៅមួយខ្ញុំអូហើយអញ្ចឹងយើងកូន3គាត់3ទាំងអស់6ម្ដាយទៀត3អ្នកទៀត9ទៀតខ្ញុំហ្នឹងហើយពីខ្លួនបាត់មួយបងកូនបាត់មួយហើយតែនេះទៅក្រៅអស់តែបាទអញ្ចឹងរៀងធូរដែរពេលនេះខ្ញុំចូលផ្ទះខ្ញុំចូលផ្ទះបានហើយខ្ញុំចុះបើកូនចេញអស់ហើយនៅបន្ទប់ជួលទៅបងក្តីសុកជាតិធ្វើការហ្នឹងហើយជួលហ្នឹងមែនតើហើយយើងបងនៅក្នុងគេនៅស្រួយចាក់ចាក់ហ្នឹងគឺថាអត់ហើយបើចូលផ្ទះមានតែរឿងបងចឹងធ្វើអីទៅទៅអត់បានមែនតែចង់ទៅផ្ទះឲ្យទៅទៅអត់បានហើយយើងខ្លួនគាត់ជេរមែនជេរយើងទៀតយើងអត់ហៅគាត់ហ្នឹងក៏បងយើងតែចង់ទៅតែបាត់ទៅទីក៏មិនចង់ទៅបាត់ហើយចុះកូនកូនកូនរបស់បងស្រីអូនហ្នឹងគាត់អាយុម៉ានម៉ានអស់ហើយក្មួយក្មួយក្មួយហ៎3 9ឆ្នាំហើយមួយទៀតអាយុ16ឆ្នាំហើយអត់មានចេញធ្វើការរើសស៊ីអីទេបាត់ហ៊ានបងហ្នឹងគាត់ខកប្រែរហូតហ្នឹងមកថ្ងៃតាមសប្ដាហ៍ចាំងនេះទៅអត់ទេណាខ្ញុំដឹងជាគាត់ស្ទែតគាត់ពិបាកចិត្តស្អីបានទៅអត់មែនឡើយអីគាត់មិនចូលហ្នឹងអឺតាំងពីយើងនៅកម្ពុជាចូលមូលហេតុប្តីលែងហ្នឹងដោយសារអីគេពេលហ្នឹងគាត់ផាក់គាត់អីចឹងមែនគាត់ថាយើងយកគាត់ទៅស្រែយកស្រីគាត់ទៅស្រែអឺអូអត់អញ្ចឹងគាត់ចាប់តាំងពីយូរចុងអត់មានតែផានឡាំយ៉ងខឹងខ្ញុំដូចហ្មងដូចរឿងឡាំយ៉ងហ្នឹងហ្មងចាអូចាប់នៅណានៅអូនឯងនៅពេញក៏នៅខេតនៅនៅគុំបាក់ផងគុំក៏លងចឹងចាប់ស្អាតហើយក៏ដល់អូក៏លងចឹងទៅឯងទីណាបានដែរហ្នឹងហ៎អូដូចចាំតាអូចាំហើយមណិតយូរដែរហើយគាត់ធ្លាប់មកនៅហ៎ចាអូហៅបងវិញហើយចុះបងឯងមិនដូរផ្ទះដូរអីឬក៏រកការងារធ្វើរកអីចាញ់ទៅបងការងារធ្វើនៅបន្ទប់ជួលគូចិត្តខ្ញុំអត់ស្គាល់អីបងខ្ញុំធ្វើតែខ្ជិលតែខ្ជិលទេតែខ្ញុំចង់ទៅដែរចង់ទៅតែពេញចង់ទៅអត់ឲ្យចូលជាងណាស់មកតែមកចាំណាស់យើងអីក៏ចាស់ហើយមិនដឹងថាគាត់ចាស់ហ៎អានគាត់ក៏លេងចាំមកដល់ចង់សាលាចាំរឿងបងហើយចុះឥឡូវបងមិនដូរចាញ់ឬក៏ប្រកាសរកការងារធ្វើទៅនៅណានៅអីទៅបងនៅទ្រាំនៅអីទៀតគេមកទៀតការធ្វើឯងហ្នឹងបងក៏ប្រហែលយើងបើញ៉ាំប្រកាសចាំមកចង់មកទៅបងស្មើអេស្លាប់អីបងបងឯងស្លាប់គាត់មិនកាត់ទុកដែរកាន់តែខកទៀតនឹងឯកូនយើងអីយើងទៅលះបង់ជីវិតអីជាមួយនឹងមនុស្សដែលអត់មានតម្លៃអត់មានអីដែលត្រូវឲ្យនេះនឹងអត់មានអីត្រូវលះបង់ជីវិតអីខ្លួនឯងឯងមានអ្នកកើតទុកបងឯងខ្ញុំពិបាកច្រើនពេកបើគាត់នេះយើងដើរចេញទៅបាក់ចាក់ចង់ផ្ទះនោះអឺឲ្យអោតទុកច្រើនពេកបាត់បាត់ហើយនេះនេះខ្លួនអារម្មណ៍ចង់និយាយទៅចែបញ្ហាតែតែមានដំណោះស្រាយឯងបងយើងគិតបែបសឹមសឹមឥឡូវបងអូនដូចជំរាបជូនប្រាប់បងអញ្ចឹងជីវិតរបស់យើងមិនមានអ្នកណាដែលអាចឲ្យយើងលះបង់ជីវិតបានទេណាយើងជីវិតយើងមានតម្លៃណាស់ហើយដូចបងឯងទៅលះបង់ក៏គាត់គ្មានទៅខ្វល់អីដែរគាត់ផឹកតាំងពីពេលបងឯងផុតភ្លាមភ្លាមនឹងម៉េចហ៎បើគាត់មិនទៅកាត់ទុកផងស្លាប់នឹងគាត់ខូចចិត្តទៀតផឹកលើដើមផឹកលើដើមទៀតអញ្ចឹងបញ្ហាកូនបងឯងក៏រៀងធំធំរឿងក៏រៀងអីបើសម្រាប់នេះទេគឺមានតែអើចាញ់អីទៅអត់អីទេរឿងបងស្រីសាលាគាត់ចាំជាមនិតវិញចង់ឲ្យហ่าថ្ងៃការងារមានធ្វើ
เออชวนไปตกเนื้อสนอกจับเชียงห่อแล้วท่าสลายไม้ไอ้บารามไม้ยูยูบาทามีนลอยยอดตะจูนไม้บ้านติงระบะหกสลาจานบ้านในเรื่องกอดต้องเป็นเรื่องสัมเพียร์นักบอมบาราโคสัมเพียร์กอดให้สลากับบ้านสัมเพียร์กอดมาดองได้กอดเมาต้องเป็นกอดบาจับจำบ้านในเปย์ได้บอมบาราสัมเพียร์นักโดยจีบกอดส่งมาสระเนื้อไอ้สลาสัมเพียร์วันนี้ส่งโดยจะกอดส่งจะให้ประกันเราแต่งยึดไว้ถ้าเป็นนักเมียนเปรย์มันจะเติงเชิญนั่นนะแต่เติงทางไอ้กอดตัวเธอการจมูกเตอร์หรือกบมันไอ้จังเตอร์บนดับน้ำสายเมียนแต่งจังเตอร์เวียปัจเจกบะแมนสลากดทบยลอารมณ์ได้บอสเซนจิขนมกัดในยืมเมียนสมัยจักรุสานะแต่กอดพักกอดไอ้จังเตอร์จังไงมันดึกครักเข้าแล้วก็ไปยืมแมนตะเข้าไอ้เย็บบางปอนยัยตามตรังเวียวีอาถ้าตัวสกอตถ้ามอดบอยยืมวีอาเลยวีอาเนี่ยเอ็มติดปันใต้เนื้อดังเปรมบัดเวียแมนทักกรุบกระดังคนอังบานบ้างเลยไอ้สลาสอบแต่มันดึกปลอมมาอยู่ปัจเจกจักรอันแมนปอยยืมยัยจังจ้ะให้เอามือมกก็จังเหมือนแต่มันตีจุลุจมูกหน่อเมียนปัญหาเตะอ่ะแล้วบัตรไทยเยอะบริษัทมันนัดสะเตอร์เมียนกรมใส่ใส่ยืงประมาณเนี้ยนี่ประมาณเนี้ยริสอาสอาจังงั้นนั่งไงจอเจียชุบวังวิโจจะเธอสวังเธอชกูดอ่ะคุณอาชกูดต้องเธอชกูดอ่ะให้เดปายกูไปสะอาบมองไปเอาหนึ่งใจเหม็นเต้นนะเหม็นท่าไอ้เยอะเดี๋ยวจะสลายเหม็นใจยังไงมันนึกอาจารย์แต่ยังทมปนนั่งไงช่วงการมันบัดใหญ่แต่แจ้งก่อนนะเจงกายพลายใหญ่กายตามมาจังหอแทะเธอสวังมาตกชกูดมาเธอสวังเธอไอ้เธอเปมปาจังเตอร์กุมเนรเงี้ยจมูกของพวกยืนบ่ท่าบ่เมียนเตอร์กับหลายหกไอ้จำใจเจ้าหายกิดลึกจังมาเพลียมองไอ้เพื่อดังทักขยมเหม็นใส่มันเอ้ยจังคือมกระไงให้กลมแต่เยอะคลุนแต่ชูแต่จะลุจะมวยรอมแต่ยืนแค่แต่ไหลตามนั่งจังมาแต่มองแม่นแต่สลาคืนเชิญนะคือแต่เมียนอันแหลกขณะถ้าจะรักอันจังนะเพราะว่ายันนี่ใหญ่แต่มวยจมดูได้หรือเปล่ามวยจมดูได้เราบอกหล่อคำว่าวัดได้สไลด์หล่อได้ตัวไม่กระดอยนั่งไงแต่เราไปมาจูรู้มั้ยมาไปมาจูรู้มาลูกสั้นไปมาไปเยอะนะอ๋อจะเรียบสู้ฮัลโหลมีโซ่ฮัลโหลมาจะเรียกโซ่บ้องสำเจิงบ้องจ้าก็เป็นจูนต้องใส่มันติ๊กบ้านบ้านจับคนไอ้ได้นะแจ้งบ้องจับคนไอ้แต่บ้องสอบผัดไม่ไอ้ไปใส่อ่ะรับแจ้งเลยไอ้แต่บ้องเฮ้ยอยากบอกเลยบ้องก็ชอบไม่บอกว่าคนใต้มันนุ่งคล้ายแต่มันต่ำคนใต้ชอบแค่มีมันอ้าวเตี้ยคล้ายยนต์ไล่ชีสังหวังวันนี้อับเงินจ้าเนี่ยมันไรเงี้ยมันจะแจกเงี้ยเลยอัดเตี้ยอัดเตี้ยคล้ายเตี้ยมันนุ่งเข้าใจมันน้องมันได้ผักเข้าจ้ะบ้านมันได้ผักเข้าจ้ะมองอัพมองผักมองหาต้องผักภาษาต้องผักภาษาต้องผักเด็กมั้งตาตาแดงนะเดี๋ยวจะว่ามันได้ผักมันได้เงี้ยได้แต่ท้ายชื่อมันได้เข้าตัวอะไรชื่อมองสับเนี่ยผมว่ามันมองตั้งบ้านมองชอบใจมองชอบแขนชนะเลยมองแรงชอบใจบ้านคนฉลาดบอกโดยทายยูมาดองอะไรใหญ่ตามตรังสะเพียวแย่เชี่ยมันนึกบอกปอบเยอะฮะดูปีมวยได้บอกก่อนใจฮะยกผมบูนนะมันนึกอาทัสเตรดิตตัวตัวแมนตัวเหม็นเทอร์เต้เป็นเหม็นสเตรจนการโดยทายยูเทอร์การหัดเนยหรือกับมันไอ้จังเพื่อโดยเชี่ยมันเมียนเรื่องไอ้ยี่มันได้เวทโดยทางยูมีสมองอะไรใหญ่ตามตรังจนจังมันนึกปีฉลาดปอบเยอะดาวแต่สมองสเตรก็รถตระเสแงนั่งไงอ่านังตู่ไม่กูเวลก่อนมาจึงเครื่องเงี้ยผมยืนผมตระเครื่องเงี้ยหน่อยซะอ่าทางจังเฮาไปจังตือจังไปอาเนี่ยขนาดถ้าสายกอดเพื่อแค่ฉันเมื่อก่อนจังด่าไอ้สวังมาดองมือนั่งไงจังเลยก่อนอันนี้ยัยตามตรังบ่พบไปยืนบ่ยามเต้บ่ท่าบ่สำหรับซาลาบ่ทบสายคนไอ้มาดองสวังอ่ะบ่ท่าเด็กเจ้าบ้านกะละเนี่ยตีห้องใต้ตัวไม่กูรีบอากลายเด็กรีบไปดักตังหาดักไอ้จังนั้นถ้าบ่าวนี่ดักตื้อพลังมาพลังบ่งใจเราสุดาบไงนานี่สังกะทาบังคาเออสักมันงูก็มันดังคลุ้งนั่นเลยไอ้อัดเมียนตื่นเรื่องอัดเมียนตื่นนี่ไอ้บ่ท่าสวังวิออโต้เหมือนตะจีนเปียกหมดแต่คลาดจะเป็นสกอร์ช่างเอาหมกจ่อนั่นดังไงเอาหมกจ่ออัดใส่เงี้ยไงไอ้จังอ่ะให้ทรวงเมียนในทรวงมองอ่ะให้ขังสะอาดบ่ปอบยืนครูนไอ้จังแมนนี่ฮะโจก้าอ่ะคลาสอัพอ่ะมาเธออ่ะเตือนจำปลอกปลอมจำใส่มาเธอไอ้เธอดูจังเธอเกิดเธอมาเธอจุลไอ้ให้เกิดเธองี้แต่เนื้อเธอดูจังมาเธอนี่นี่ไอ้เนาะไอ้เนี่ยกลายมาแก้วละแต่อัดใจฉลุไอ้ปอบยืนแต่เธอเอาหมกจ่อแต่บ่ทำเมียนปัญหาจังเฮาอ่ะอันเอายูไปปราบจังกัดลอยจังเตือนให้เนื้อดังต่างอ่ะอัดเมียนไอ้มาปะปอลบานเธอท่าเจ๋งตุยซะเธอปะปอลมันติดตุยเตยคุณอันเนาะเตยเป็นระบบไอ้ปะปอลอันไทยมาไหนมาเตยมาปะปอลเธอมาลูกเสียบอันกลายหายเยอะแม่นท่ามันอันมันนึกจงการกระปุกมาสับเพลงสบาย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 ตัวใบจะทากอดทะเลสาวแต่มันรกไอ้รกหลังจังหลังนั่นก็ทายแม่นจ๋าแม่นหลังสนมาเรียมตายใหญ่ใหญ่เฮ้ยเกนในในจุดเด็ดให้มาเธอท่าเจ๋งเธอเตยเธอนี่ซะเธอโดยกำนันครูนานาเธอสี่กระดาษกระดาษอันนั้นตกมันดังเงยตาก็หมายตื่นจะลุ่มหมดจะมวยก็ไปยืนผู้บันเดินจังยืนกระทะยืนบัดนังซ้ำดำไล่ดาตื่นตื่นเมียนปันห้าจะมวยกระทะลุยจังเนาะให้เพชรเดินกับหลายหางเกย์เกย์กาเปียยืนจังยืนปราบเกย์ท้าบ้องมองไอ้ช่วยสไลก่อนนี่ตียังยำอัดโจจังจังจังเลยจังช่วยเมื่อให้ยืนจังเตอร์มองอันนั้นคือยืนปราบหลักขนาดจังบ้องไปยืนตาบันเซนจิคอร์ตบ้าจังให้บังไอ้จังเตอร์ให้โดยปอนใหญ่จังบ้องตัวตัวสกวาทับบ้องอะไรปุ้ยอารมณ์ความไปพงตะเบิลโว่จังมันใต้อะไรสู้อารมณ์สลับตัวเป็นบ้องใส่บันเซนจิบ้องสลับครูนนะสู้ท่า
วีวีซ้ำดับไล่เดี๋ยวจะแล้วบองตัวเลยอ่ะแล้วเช็คบองเกาบองก็ทมทมหายให้บองทำมาได้สามจำมาได้ก่อนใจทำมาได้กอดกันจึงบองกอดนั่งน่ะจะบอกกอดพักด้วยคือไปนั่งเตะเตะมาได้กอดได้สาราจำมาจะบ้าปอมเมย์ด้วยกันหลงจัดโดยจะไม่พมไอ้กอดเตะบอกกันทางกอดนั่งเตะยังจะไม่เตะโดยตัวจังเลยนะมันกึ่งจังแมนเออจังแมนให้แมนเตะเตะมาได้กอดนั่งไปจ่ายเยอะเยอะเยอะไปยายเราไปโทรไปเทียงเต้ป้าเลยยายมาสลาจำจับกอดจำกรมการกอดสกอตกรมการเอพีซีไปเยอะจับจับไปกอดทารองไงกอดมาสลาปูเยอะเต้ไปกอดสลาปูมาสลาอืมบังกองทมทมได้ให้บังอาเธอไม่เต้แล้วบังคลาเต้เรื่องคลายยังอัดจังเลยก็ปัจจัยยังถอยแต่ฝืนแต่บังใส่ในเธอการเงินชนะป้าสลาสกอตให้แมนกอดได้หกสลาเต้อ่ะไม่ดึงเยอะอัดใจหกเพราะบังป่าอุ่นไอ้เลยจมูกเนี่ยไอ้ตัวเนี่ยพักสลาหัวแพ้อยู่ไฟนะลูกเฮ้ยปุ๊พักสลานึกดึงเยอะงานสบังแต่ดึงไงกูใส่อ่องใส่ngày cô dễ chơi mới thấy ngày cô bầu anh ngày chọn đại ca anh sẽ để cái bầu ngày khăng cùng bên đây lấy được anh ấy cùng ngày cô khăng lại khăng mới ngày nhỏ chừng anh tin nè ngày mai để tay thôi quay rồi chắc chờ lắm và đó ngày ngày mi cái thâu ngày thưa say xỉ bài sợi tay châu và chắc mẹ để thưa để cho ngày thưa say xỉ bài rồi sụp lọ sim cả thế không ngày rồi lôi ngày tốt à na si hả ngày mình tính slot cục à mà chăng đó đọc về hết tập lụ slot thôi mọi ngày nam đi khơi ngày slot ngày chơi chơi đi khơi ngày slot cà cô chứ nhá thầy thầy ngày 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 bút ngày cả ngày với cà cô mà ngày slot cà cô đi khơi anh mình si cà cô ui sao lá thầy chuyện cả bài qua cà cô đi khơi si tới ngày chè chào tờ hơi mệt đưa nó vào bầu nơi ก็สลามีนปกกดหอบเออดอกก็ถ้าชิคลาเราปกยืนมันเห็นไอ้มันแพร่ทะเลเตี้ยเตะขมักเกย์ปกไปเกย์เลยไปเกย์ไปแต่เจ้าอักเตยแต่จ้าอันแต่เฮียนจนไปก็เกาขาดนอกเตยเนาะแต่ก็ทำไม้ตึมเงี้ยมานะเวียนซ้ำไอ้ยืนจะถ่ายเกาเตยดื้อกอดจังจังดักกอดติดดื้อจะกอดท่าห้อยอ่อนตะเปย์จุดติดตามกอดจุดกอดขังไงจุดติดตามแบนตามมันเลยจุดนี้เออตะเตะเออตะเตะไอ้กอดใหญ่ละใบปูบอดอ่ะกินกินหมดเหรอชราตุ๊กชราช่วยไปดามสลาโซ่มาเปล่าสลาโซ่ไอ้แบนตั้งการจุดนวลมุนไปเอาผักไอ้กอดใจชิดมาเตะไอ้กอดได้ยืนติดตามเตะไอ้กอดขังไอ้กอดเธอใหญ่กอดท่าอังปกปูอังสุดแต่เฮียนกอดกันมากเลยกอดอะไรปูสตัตเฮียนกอดกันมากเตยเนี่ยถ่ายเลยเจ้ามันจะคลาเลยทำไมกอดกันมันจะการตรงไหนมาเวียนจังไงบ้างแต่กอดหลอกดำเออกอดถ่ายกอดมือเงี้ยเออกอดบ้องไงประหยัดบานปันขมายเออแมนเออจ้าตัวไม่ก็ได้กอดจำกอดพรมปะกอบาดนะดำแต่น้ำดำเอจิตสระจิตเอดำแต่น้ำได้เสียสื่อกวนมันภาษาลาภาษาจะซาจ้าจะนอนมุนพักๆกันนะแต่น้ำนั้นโดยใจกุมใจจะไงกุมดีบดายกุมดีละปกก้นไอ้ถ้วยบานปันกอดซะนะใจคนปรามประมุ่ยเนี่ยจำมานะดำแต่น้ำปลายปากกาคนไอ้จังเตยไอ้คนคลาเรียนสัตว์จับมันจับไอ้เด็กปากกาเรือกลางเงียบนี่ตะบองหอดนะตะบองกอดมามาดองดำน้ำใสบังไอ้ตึงใจจมูกกอดมันใจสุดอับเต้แต่คนใดจะส่งประตอเทียนนะใช่สมองคนสปอร์ติกสมัยยังโจนั่งอยู่สนามมันยังประตอนะประเด็นในสตาร์ทในครั้งนี้ยกบุญนี่ปีเป็นทีมตั้งเกย์ตั้งยิงนะจังพักไอซีเกย์ดำไปออกไรซีไอ้ดอกก้อนไงคลาคลาจังมีโอนไงมุนไอเล่งบุญกับปองไอคือมุกพอมันได้อดเมียนดาตะเกาะเมียนอาวิธีไอทะเลปะปูอามีปะปูไม่เตี้ยเนาะเออเกย์เมียนจะแฉจะไปเอียงไว้จะไปกับมาปะปูจอบมอเตี้ยตะเกาะ